হায় রে মন, শখ তোর। কিলা বানাইতাম দুতলা ঘর। ও বন্ধু, কিতা অইছে তোর? টেকা থাকে না, তা আওলাদ কর। কার গেছে যাইতাম টেকার লাগি রে বন্ধু? কে আমারে টেকা দিত ক চাই? এক কাম কর, বঙ্গবাজারর আনিসরে ধর। ও বন্ধু, কার কথা কইছো? আনিসর কথা? বিলাইয়ে বান্দিয়া বেটায় ভাত খায়। এ বেটায় দিলাইবো নি আমারে আওলার টেকা দুতলা বানাইবার লাগি? হায় রে বন্ধু। ও বন্ধু, আমার লগে সম্পর্ক আছে, চেষ্টা করি চল। আচ্ছা রে বন্ধু, তুই যখন কইছস, তে একটু দেখিলাই আমিও, চল। ও বন্ধু, তোর গেছে যাইরাম, তুই দেখি হাজির অই গেছস। কিতার লাগি আইছত বন্ধু? সামান্য আটকি গেছি, আমার বন্ধু গুতার লাগি কিছু টেকা দরকার। আচ্ছা বন্ধু, টেকা দিমু ঠিক আছে, একটা শর্ত আছে, সময় মতো টেকা দেওয়া লাগবো। ও বন্ধু, শান্তি নি? ওই রে বন্ধু, আমারে বাঁচাইছস রে বন্ধু রে। আমার বন্ধু, আমার বন্ধু। তে বন্ধু, এরাম কি? অতদিন ধরি কইরাম আমি একটা হুন্ডা দেওয়ার লাগি, আবো দেখি কুনু খবর নাই। ও দিরাম দিরাম কইরা খালি। ও বেটা, তুই তো কইরে হুন্ডার কথা, বেটায় আমারে বুড়া বানাইল আর বিয়া দিয়া দের না। বাপ মরার পরে চাচার কান্দাত বড় অইলাম। কইলো বেটায় মোবাইল দিব, দের, অখনো দের। ও ভাই, আরে বাবা। কিতা খবর? কিতা খবর তোর? দূর বেটা, বাপ মরার পরে চাচার কান্দাত বড় অইলাম। বেটায় কইলো মোবাইল দিব, দের, অখনো দের মোবাইল। তুমি তো মোবাইল কইছো, আমি একটা বাইক কইছলাম, দিছইন নি? ওইটা দিরাম দিরাম, দেরা আবো। তুমরা বেটা বাইক আর মোবাইলর লাগি পাগল অই গেলা। বেটা আমারে বুড়া বানায়া থই দের। কইলাম বিয়া দিয়া দিত, বেটা বিয়া দিয়া দে না। আরে গো, আমার কইতে গেলে এও তো বিয়ার লাগ অই যার। অখন এ বাদে কিতা করবো? আয়, মুরব্বির টাইন যাই। আয়, মুরব্বিরে গিয়া আজকে ধরিলাই। আয়, আয়, আট, আট, চল, চল, আট। কিতা বা, কিতা, কিতা করতায় তুমি, কিতা? হ্যাঁ, কিতা করতায়? আমার আওলাদ অকলে কিতা কয়? কই বা, আমার মোবাইল কই, মোবাইল? কিতা বা, আমার বাইক কই, বাইক? বন্ধু, যৌবনে অন্ধ, আর কপাল আমার বন্ধ। মনো কয় বাড়িখান বেচা লাগবো, এছাড়া কুনু রক্ষা নাই। দেখছস নি ফুয়াইন্তর অবস্থা, একগুয়ে একটা ধরছে, এগুয়ে কয় দেও মোবাইল, আরোগুয়ে কয় দেও বাইক, আরোগুয়ে কয় বউ দেও। আমারে যেন কুন ভূতে পাইছিল, আর আমি এখান হেঙ্গা করছিলাম, আর করিয়া আমার ঘরো বেঙ্গাখান আনছিলাম বইয়া। বন্ধু, তুই আমারে ধর ধরে মাটির তল কর, মাটির তল কর, মাটির তল কর। ইতা কাহিনী করিয়া লাভ অইতো না, একটা সমাধানও করো, ইতা বিলিং করিও না, সমাধান কিলা অইবো করিয়া দেও। আচ্ছা রে বাবা, তুমরা বাড়ি ঘরো যাও, আমি আমার বন্ধুরে লইয়া বুঝি, ব্যবস্থা করি দেখি কিতা করা যায়। আচ্ছা চাচা, আপনে যেহেতু আশা দিছইন, তাইলে আমরা যাইরাম গিয়া। ও বন্ধু, এমনে তুমি ফিটফাট, কিন্তু ভিতরে দি সদরঘাট। ফুয়াইন তিনগু বিয়ার লাগ। এগুন একটা ফুয়ারে দেখি বিয়া শাদি দিলায় না। তুমার মতলবটা কিতা? মতলবখান কইবায় নি আমারে তুমি? অয় রে বন্ধু, তুমি হুনতায় নি? ও। হুনিলাও রে বন্ধু। মতলব আসলে ভালা আছিল, ফুয়াইন বিয়ার লাগ, বিয়া দিতাম। কিন্তু আমার নু এখানো করার বাকি রইছে। ইয়া আল্লাহ, ই কিতা কও? ও বন্ধু, তুমি হরি যাও কেনে? হুনো, ই যুগের ফুয়াইন্তে কামাই উমাই কইরা খাবাইতো নায়। আর তুমি যেহেতু দুনিয়াত আইছো, তুমি তুমার কর্ম, তুমার দায়িত্ব পালন করতায়, আমি করতাম, ইখান আমার আশা আছে। কিন্তু তার আগে আমারও তো আশাটা পূরণ করতে অইবো। ও বন্ধু, আমার আরেকখান করা লাগবো। আর যুদি এখন তারারে করাইলাই, পরে আমারে বিয়া করাইতো নায়, আর হেঙ্গাও দিতো নায়। কাজে আমি আমারখান করি, আরে ভাই, যেতা করার করমু। আর যুদি তুমার ভালা লাগে না, তে তুমি আমার ফুয়াইন লইয়া যাওগি, আমি আমারে যাইমুগি। 明日を隠すよ。